สบายดีพี่น้องหมดสุผู้สุคนนะจ้า ยามเช้าๆ เด้อพี่น้องเด้อ คลิปนี้ก็สิมาตอบคอมเมนต์หรือว่าตอบคำถามเอฟซีเด้อพี่น้องเด้อ ปีใหม่ปีนี้ตั้งเป็นจั่งใดวะพี่น้องเอ้ย สิม่วนกะจักสิว่าเด้อ ปีนี้หั่น เพื่อนเอฟซีอันมนเพิ่นกะเลี้ยงเบียร์เลี้ยงหยังเป็นลางเนาะพี่น้อง เบียร์บ่ได้ซื้อ เพิ่นซื้อให้ แล้วก็พากันกินหลิ้นม่วนสงกรานต์ อ้นน่ะกินได้อยู่พี่น้อง กินเพราะว่ากระเพาะขึ้น เจ็บกระเพาะ ฟ้าวมาเลย ฟ้าวมากินยาเลย กินแล้วกระเพาะขึ้น แล้วก็มื้อวานนี่ก็ไปกินนำเพิ่น มื้อวานนี่ก็กินนะเฮา แต่ว่าเฮากินแบบเฮากินนั่น ยกเอื้อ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 กนะ มันยกบ่ได้พี่น้อง มีแต่คอยจิบ คอยจิบ อันนี้เฮาระวังหั้นนะ ย่างเบิ่งพี่น้องเอ้ย ย่างเบิ่ง ย่านว่ากระเพาะขึ้นแน่ มันบ่คักนะ ปีใหม่ปีนี้ จักมันเป็นจั่งใดพี่น้องเอ้ย มันคือแบบ มีผู้สนับสนุน มันคือว่าอันน่ะพี่น้อง มันบ่ม่วนในกระโตนี่ หนึ่งมาเจ็บกระเพาะ สองมากับอ้นน่ะเป็นเมนแน่นะพี่น้องเนาะ เป็นเมนแล้วมันก็แบบไปนั่งนำหมู่นำคู่นะ มันบ่คักพี่น้องเอ้ย ระแวงหมู่หดน้ำหดในก็ย้านเนาะ มันคิดไปหมดนั่นแหละพี่น้อง นี่ก็สิเฮ็ดอันนั้นเด้อพี่น้องเด้อ อ้นสิเฮ็ดอันน้ำอบน้ำหอมเนี่ยก็หดพระในเฮือนนี่แหละ หดพระหดหยังในเฮือนในซาน หดเฮือนหดซาน หดรถหดลางแล้ว แล้วก็สิไปอันนั้น พาลูกพาผัวไปสมมาแม่เฒ่าหมอนพี่น้องเอ้ย สมมาแม่เฒ่าหมอน แล้วก็สิไปหดอัน ไปหดธาตุปู่ หดธาตุพ่อของบ่าวเต้ แล้วก็พ่อของพ่อแน่ มีอ้าวเพิ่นแน่อยู่นั่นเนาะ ก็ไปหดนำกันแหละพี่น้องเอ้ย นึ่งข้าวอยู่พี่น้อง ซ้อมผัก นึ่งข้าวซ้อมผักพี่น้องเอ้ย สบายดีปีใหม่เด้อพี่น้องเอ้ย ทางอันลาวเฮานี่ ปีใหม่ยังอันนั้นอยู่เด้อพี่น้องเอ้ย ยังฮอดมื้ออื่นพู้นพี่น้อง ทางลาวนี่ ปีใหม่น่ะ แม่ พูดแล้วเปิดได้อีกนะ เจ็บนะ จะขอเงินเลยนี่ จะเป็นของแม่บ่จ๊ะ โอ้ ของแม่ในห้องเอา เรื่องว่ามันย้อนเอาเก็บขึ้นมา ของแม่หั่นแหละ ก็สิเข้าสวรรค์นำมื้อนี้พี่น้องเอ้ย อยากกินอยากม่วนก็สิไปกินไปม่วนนำหมู่อยู่พี่น้องเอ้ย แต่สิกินแบบจิบๆ จับๆ เอาในใจตัวเองเนาะ ปีใหม่ ปีหนึ่งมีเทื่อพี่น้องเอ้ย ก็อยากจัดหนักจัดเต็ม อยากเมาพู้นแหล้ว เมากินคักๆ กับหมู่กับคู่ เต้นฟ้อนม่วนนะพี่น้องเนาะ มื้อก่อนน่ะก็กำลังเต้นกำลังม่วนพี่น้องเอ้ย กระเพาะขึ้นบ่ไหวเลยนะสาวน้อย เอามุ่นเอาเมือก่อน บ่ไหวแล้ว เมือหากินยาก่อนว่ะ เอาเมือเมือเมือว่ะ มาซะ มื้อนี้สิพาลูกเข้าสวรรค์ให้มันแล้วหมดทุกสิ่งทุกอย่างก่อนพี่น้อง สิพากันเข้าเนาะเนาะ ก็สิมาตอบคอมเมนต์นี่ก็อ่านคอมเมนต์ไปเด้อพี่น้อง แล้วก็สิตอบคอมเมนต์ไป มีเอฟซีเนาะ เพิ่นคอมเมนต์มาพี่น้องเอ้ย อ้นก็สิอ่านคอมเมนต์ไปนำเนาะ คันสิเฮ็ดคลิปกินข้าวก็ยังบ่ทันได้เฮ็ด ยังนึ่งข้าวอยู่พี่น้อง พ่อมึงเฮ็ดหยังบอล เกม โธ่ บอกมาช่วยข้าวไว้ ช่วยข้าว อันมีซี้นหมูแล้วเอามาดาดนี่ ดาดใส่ผักบัวนี่ กินแล้วก็แม่สิตำหมากแตงเด้อ แม่อันตอบคอมเมนต์ก่อน ตำหมากแตงมันแซ่บเลยมากินน่ะ แซ่บบ่ลูก แซ่บ บ่ได้ถืกตีดอกพี่น้อง อ้นเว้าซื่อๆ เมื่อวานเนี่ยบ่ได้ตีพี่น้องเอ้ย นั่งนี่นี่ แกะขี้เล็บอยู่ พับตากิบกิบกิบอยู่ เออ ตีอีต้น เห็นแล้วพะอีต้นพี่น้องเอ้ย นี่แหละ เว้านำเฮาไม่ม้อยอยู่พี่น้อง น้องบอลสมองและพัฒนาการเชื่องช้า ขนาดเว้ากะเว้าบ่ชัดถ้อยชัดคำ เบิ่งไปเบิ่งมากะคือแม่นั่นแหละ เป็นทางกรรมพันธุ์เพิ่นว่า ต้องจ้ำจี้จ้ำไชเอา แม่นพี่น้องเอ้ย น้องบอลนี่ต้องจ้ำจี้จ้ำไช ต้องเว้า เว้า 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 แม่ก็บอกหลาย จ้ำจี้จ้ำไชหลาย ก็อยากสูนนะบัดนี้ จะไปเฮ็ดเล็บนี่ ลูกตัวเอง ใจยัง ใจฮ้ายปานใดกะลูก นี่แหละ นี่แหละ เมื่อวานนี่ก็เว้าสิตีเพิ่นน่ะ ก็บ่ได้ตีดอกพี่น้องเอ้ย บอล บอล เอาไป ไปเป่าหมดไป ตอนแรกแกะขี้เล็บอยู่ ผับตากิบ กิบ กิบ กิบอยู่ ไปเป่าอยู่ ไปเป่า เออ ไปเอาติบข้าวเด้อ อยู่เฮือนป้าพุ้นเด้อบอลเด้อ ถ้วยข้าวเอาซี้นมาซอยข่อยนะ ไปรับได้นี่ครับ ไปเอาเสื้อไปย่าไปรับไป บ่ มันแดดนะ อย่าเอาไปนะ ย่างกลับไปกลับมา อันนี้ก็ได้ ไป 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 บ่ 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 มันเลย บ่ อย่าเอาไป มันแดด เจ้าจะมาเป็นแนวนี้บ่เว้ย นี่แหละพี่น้องผิดกัน ผู้หนึ่งเลี้ยงแนวหนึ่ง ผู้หนึ่งเลี้ยง พังบ่ มันสิพังบ่นี่ เออ เกิบก็บ่ใส่ เป็นนำเจ้าหั่นแหละ เอาไว้ลูก ไว้ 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 แนวนี้ผัดบอกนะ แนวนี้ผัดสอน สอนลูกนะ มันสิอยู่บ่จะบ่ล่ะ บ่ บ่ นั่นแหละ นี่แหละผิดกัน มีอันน่ะ เอฟซี ไปคอมเมนต์มาเนาะพี่น้องเนาะ พ่อแม่ลูกเคี้ยวข้าวเสียงดังระดับหนึ่ง เปิดดูคลิปตัวเองบ้างนะ เอฟซี บอกมันเรื่องจริง เรื่องการเบิ่งคลิปตัวเองนี่เบิ่งบ่พี่น้อง ก็เบิ่งเด้อพี่น้องเด้อ เฮาก็ต้องเบิ่งเฮา เพราะว่าเฮาเบิ่ง เฮาก็ไปแต่กดไลค์กดใจให้เอฟซีที่เข้ามาคอมเมนต์เฮา อย่ามานะเฮ้ย อะไร นี่แหละ มานี่แหละ เว้าจังเลยเป็นเว้า เจ้าสิช่วยข้าวบ่ สาวมันมา ฮะ สิช่วยข้าวแล้ว กินข้าวอยู่ มันเฮ็ดหยังล่ะ โอ้ย ระเบิดเลยเด้ กินข้าวเลย ระเบิดก็จัดการแล้วแหละเจ้า อ๋อ อันนี้กะกราบขอโทษขออภัยในเอฟซีพี่น้อง อ้นพยายามแล้วที่แบบว่าเคี้ยวข้าวไม่เสียงดัง มันจักเป็นจั่งใดพี่น้อง เฮาพยายามแล้วมันก็ยังเคี้ยวดังคือเก่าพี่น้อง นอกจากกินแล้วหุบปากไว้หั้นนะ เนาะ เฮาผัดบ่ชิน เฮาผัดบ่เคย มันรู้สึกแบบคือว่า ย่ำข้าวบ่แหลกบ่อีหยังประมาณนี้แหละ มันจักมันรู้สึกแบบใดนะ เออ มันบ่เป็นของตัวเอง คือว่ามันคือแบบเฮาดัดจริตเอา คือว่านั่นแหละ ก่อนจะบ่เคยกินแบบงุ้มปากเนี่ย เออ เฮาบ่เคยกินงุ้มปาก แบบเฮากินแบบนี้แต่ใดแต่เกิดจนเฒ่าใหญ่จั่งซี้นะ แล้วก็มีเอฟซีเพิ่นเข้าไปตอบพี่น้อง เพิ่นว่า แล้วคนอื่นกินเสียงดังกว่าพวกเขา ทำไมไม่ไปว่าเขาบ้าง ถ้าไม่ชอบเขาก็ไม่ต้องไปดู เพิ่นว่าเนาะพี่น้องเนาะ นี่แหละพี่น้อง บางทีเฮากินข้าวเสียงดอกเสียงดัง คันบ่มักบ่หยังกะ โอ้ย พวกเขาเบิ่งซะเลื่อนผ่าน หรือว่าถ้าเบิ่งคลิปที่แบบว่าเฮาไปหาอยู่หากิน คลิปแบบเฮาไปหาอยู่หากิน เฮาบ่ได้มานั่งกินน่ะนะ เนาะพี่น้องเนาะ เอาแล้วเนี่ย แล้วก็ลงก่อน แล้วลงเนาะ มันยังคืออาบน้ำตอนเช้า ท่อมันพับได้แปงได้กระสันมันหลุดได้ไหน น้องบอลก็เหมือนน้องอ้น เป๊ะจ้า เหม่อลอย และเชื่องช้า แม่น คันสิว่าไปว่ามาก็คืออ้นนี่แหละพี่น้องเอ้ย เออ น้องบอลน่ะคือกันกับอ้นเลย นิสัยเนาะพี่น้องเนาะ นิสัยอีหยัง แล้วก็เป็นคนขี้น้อยใจ คืออ้นเว้าสิตีแหละ ยังบ่ทันได้ตี วานนี่ก็น้ำตาก้ามหน่วยแล้ว พริบตากิบๆๆ พี่น้อง อีตนซะ เจ้าเป็นคนไม่เด็ดขาด พูดไปเรื่อยๆ ทุกวันลูกก็ไม่ทำตาม นั่งเหม่อลอยเหมือนแม่มันแหละ ทีหลังทำผิดเรียกมาคุยแล้วจัดการตีให้หลาบจำ ไม่ใช่ตีให้ตาย แม่นแหละ เฮาก็บ่ตีให้ตายดอก สิตีมือมันน่ะพี่น้อง ถ้าพูดแบบนี้ก็ดื้อมึนไปวันๆ เพิ่นว่า เพราะเจ้าโฟกัสแต่เรื่องกินมากเกินไป พูดแล้วทำเลย อย่าปล่อยผ่าน แต่อ้น อันเพิ่นเฮ็ดผิด อ้นก็บอกแล้วเด้ ข้อยสิบ่ตีเจ้า ถ้าเทื่อหน้านี่ข้อยสิจัดการเจ้าบาดคักๆ อ้นว่า จักสิว่าจั่งใดพี่น้อง แบบคืออ้นเว้าหั่นแหละ เว้ากับลูกตัวเอง เว้ากับเว้าพื้นลูกตัวเอง คือผ้าห่มเนาะ ผ้าห่มคืออากาศยามร้อนยามหยังนี่ เฮาสิเอามา ยามหนาวเฮาสิเอามาตุ้มคนละสองผืน คนละสองผืน สามผืน แล้วมันหนาวเนาะพี่น้อง ยามร้อนแล้วก็อ้นก็สิพับ อ้นสิเก็บเข้าเลย ตุ้มคนละผืน พับใส่ถุงยางใหญ่ๆ ไว้ แล้วก็ไปเทออก แล้วก็เอาถุงยางน่ะมาเฮ็ดว่าว กระสอบกระแสบบ่ได้ยัง เฮ้ย เบิ่งลำแห้งบ่ กระสอบอิหยังก็บ่ได้ยัง นั่นล่ะพี่น้อง สิ่งใดบ่ควรเฮ็ดเฮาก็ มันไปไปเพื่อนวะ เอาติบข้าว เจ้าใส่ไปเอาติบข้าว ไว้แน่ ไว้แน่ ย่างฮะ อ้นน้อยคือบ่แบ่งข้าวใส่กล่องน้อย คนละกล่องเลย บ่ต้องยื้อ เหมือนข้ามกันไปกันมา ออโต้เก่งแล้ว เพราะว่านี่อ้นแบ่งได้ ผมมันบอกให้กินข้าวมาแม่ แล้วเฮ็ดหยังกิน ปิ้งกิน เพิ่นปิ้งกิน ใช่ๆ ต้องตีบ้างนะน้องอ้น เขาจะได้จำ ใช่ค่ะ สังเกตดูตัวเองก่อน ค่อยว่าให้ลูก เอ้า สังเกตข้อย ข้อยบ่ได้เฮ็ดผิด บาดนี้ เออ ลูกข้อยบ่เฮ็ดผิด แม่นอยู่ นิสัยมันอยากคล้ายๆ ข้อย มันเหม่อลอย มันเซื่องซ่า ข้อยบ่ได้เฮ็ดผิด บาดนี้ ความหมายน่ะ โอ้ มีเกียร์ปอกแล้วโตได้ อันนี้ลูกมันเฮ็ดผิด มันเฮ็ดหั่นเฮ็ดนี่ผิดพี่น้อง มันเฮ็ดคือ อัน คือน้ำยาถูปอกถูพื้นคือกัน คือเฮาเฮ็ด คือเฮาสิใส่แต่ ผ้าหั่นแหละ เพิ่นเทใส่เครื่องกระตุกเลย เนาะ เทใส่อันนั้นหา นั่นแหละพี่น้อง ลูกเฮ็ดผิด อ้นก็ต้องฮ้าย อ้นก็ต้องเว้าให้ลูกบ้าง พี่น้องเนาะ จ่มให้ลูก เว้าให้ลูกเป็นธรรมดาพี่น้อง อันนี้ก็ขอโทษขออภัยใน FC เด้อพี่น้องเด้อ ดื้อก็ตี ตี ตีแรงๆ ทีเดียวรับรองจำ พูดไม่ฟังแล้วก็ต้องตี เหม่อลอยก็ให้เจ้านั่นแหละ อ้นน้อย คือเจ้าเลย แม่น คันเหม่อลอยคือก่อน แต่การที่เฮ็ดผิดนี่นะพี่น้อง ดูเต้เต้น้องอ้นด้วย ชอบนั่งเหม่อลอย เป็นกันทั้งบ้านบัดนี้ สงสัยแอ้งพี่น้อง สงสัยแอ้งกันทั้งบ้าน ตีสั่งสอน อยากให้ลูก อยากให้ลูกดี บ่เป็นหยังเพิ่นว่า ตามจริง เบ้าตัวเองนี่แล้วน่าจะรู้ว่าอันไหนควร ตามจริงแล้ว โตขนาดนี้แล้ว น่าจะรู้ว่าอันไหนควร แม่นได้พี่น้องเอ้ย น้องบอลลาวบ่ได้แม่นเด็กน้อย คันลาวส่ำน้องเมฆซะ หรือว่าสิส่ำได้ส่ำลูกสาวแก้วอันน่ะ นางน้อยๆ นะ ยังน้อยได้นะ อันนี้น้องบอลลาวโตแล้ว ลาวเข้าโรงเรียนแล้ว ลาวฮู้ผิดฮู้ถูก ฮู้อันไหนควรอันไหนบ่ควรแล้วเนาะ แม่นความเพิ่นเว้านี่ แต่น้องบอลน่ะใหญ่แล้ว บ่แม่นเด็กน้อย ควรต้องตีเขา จะได้ซึมเข้าไป เพิ่นว่า แม่นล่ะ เพิ่นเฮ็ดผิด บัดนี้สิจัดการเพิ่นแหละพี่น้องเอ้ย ใช่ ต้องทำโทษบ้าง เพิ่นว่า ทำแบบนี้ต้องทำโทษอ้นน้อยไม่ได้นะ มันเสียหายเด็กต่างจังหวัด ที่ไทยเขาก็มีแอร์นะ แต่เด็กๆ ไม่มีใครเล่นแบบนี้นะ บอลเล่นแบบนี้ทำให้พ่อแม่เสียเงินนะ ต้องตีเลยอ้น แม่นได้พี่น้องเอ้ย อยู่ไทยแฮงเต็กเนาะพี่น้องเนาะ เขาบ่ได้ห้อยคืออัน แต่ว่าบ่อนที่แบบตึกสูงเขาก็ห้อยอยู่ อันแบบมีเฮือนแบบคือเฮือนต่ำๆ แบบอุ่นแบบนี้ เพิ่นก็สิตั้งในพื้นดินได้ เพิ่นตั้งเอาได้พี่น้อง เพิ่นบ่ได้เอาขึ้นสูงคืออ้นได้ อ้นเห็นอยู่เฮือนอมนนี่ เขาตั้งอยู่ลุ่มในแอร์พี่น้อง อยู่ไทยนะ เออ อ้นว่า ไป แต่ว่าอยู่ลาวอะ คันอยากตั้งแบบนั้นก็ได้พี่น้อง อยากห้อยแบบนั้นก็ได้ เด็กมีวิธีลงโทษโดยไม่ต้องตีนะ ลองดูค่ะ เพิ่นว่าแบบใดเนาะบาดนี้ อ้นน้อยต้องลงโทษ อย่าเลี้ยงให้เป็นคุณหนูบอล เลี้ยงตามใจเกินไป เห็นไหม บางบ้านเลี้ยงน้องลุงเขายังทำหมดทุกอย่าง เพิ่นเว้าเนาะพี่น้องเนาะ แม่นแหละ คันสิเว้าเนาะพี่น้องเนาะ คือจักสิว่าจั่งใดพี่น้องเอ้ย คืออันน้องลุงลาวก็อยู่นำแม่ลาว ลาวมีเฮือนมีซานอยู่ ลาวก็ยังเฮ็ดเวียกเฮือนเวียกซาน นึ่งข้าวล้างถ้วย ถูเฮือนถูซานได้ น้องลุงลาวเฮ็ดได้พี่น้อง เออ น้องบอลนี่ก็ถามว่าเฮ็ดบ่ เฮ็ด ลาวก็เฮ็ดซอยแม่พี่น้อง บ่แม่นว่าบ่เฮ็ดเด้อพี่น้องเด้อ ลาวก็มีข้อดีข้อเสีย ข้อเสียลาวก็คืออ้นเว้าหั่นแหละ ลาวมักเฮ็ดอันนั่นนี่ด้วยพลการเนาะ น้องบอลน่ะสิประมาณนั้น แต่คือเวียกบ่หั่นนี่เฮาใช้ลาวนี่ ลาวก็เฮ็ดนำเฮา เฮ็ดอยู่ เฮ็ดแต่เจ้าบอก ว่าซั่น เจ้าบอกเจ้าใช้แล้วข้อยเฮ็ด คันเจ้าบ่บอกบ่ใช้ข้อย ข้อยบ่เฮ็ด ข้อยสิเป็นคนแนวนี้ น้องบอลน่ะพี่น้อง เอาอ่านคอมเมนต์ FC ก่อนพี่น้อง พ่อแม่สอนเขากินข้าวเอง ออโต้เก่งแล้ว ยายหลงรักเลย ส่วนบอลค่อยๆ สอน น้องอ้นไม่ได้โตมากับเรา นั่นแหละพี่น้องเอ้ย คันสิเว้ากะแม่น น้องบอลเพิ่นบ่ได้โตมากับเฮา ต้องค่อยๆ ปรับเปลี่ยน เด็กก็คือเด็ก เพิ่นว่า น้องบอลเพิ่นบ่ได้โตมากับเฮา เพราะว่าเพิ่นอยู่นำย่าเพิ่นพี่น้อง ไปอยู่นำย่าเพิ่นน่ะกะ จักสิว่าแนวใด ย่าลาวหา เวลาลาวไปอยู่นำสองสามมื้อน่ะ อ้น มึงคือบ่มาเอามัน มันเริ่มบ่ฟังความ แบบคือลาวบอกอาบน้ำก็ซื่อๆ อยู่ บ่อาบ แบบเป็นคนที่แบบบ่ฟังลาวเลย ลาวให้ไปไล่งัวก็ไห้ ฮ้องไห้แท้ไห้ว่า เหลือมกถูกใจลาวใส่ไปไล่งัวน่ะ ลาวเว้าให้ฟัง อันนี้เนาะพี่น้องเนาะ คือแบบนี้แหละ เฮาฮ้ายลาวพี่น้อง เฮาฮ้ายลาว เฮาเว้าให้ลาวแบบซี้ บัดพอลาวไปอยู่นำย่า ลาวก็เว้าว่า เออ พ่อก็ฮ้ายเฮา แม่ก็ฮ้ายเฮา อีแม่ก็เว้าให้เฮา พ่อก็เว้าให้เฮา ลาวไปพ้องว่า เออ ว่าฮ้าย ว่าเว้านั่นเว้านี่ใส่ได้ ลาวไปพ้องได้ เออ อ้นก็เลยว่า เอ้า ลูกเจ้าคือเป็นคนแนวนี้ เจ้าคือเป็น อ้นแล้วก็เลยคิดว่า เอ้า อ้นสิเฮ็ดจั่งใดดีกับลูกคนนี้ อ้นก็คิดได้พี่น้อง พอย่าเว้าเรื่องราวของลาวเนาะ ลาวมา ลาวสิเป็นคนเอาแต่ใจแบบฮ้ายลาวเลย ฮ้ายลาวเลย ด่าลาวอีห่ามึงกู เด้ ลาวสอนสู่ฟังเด้ บาดนี้ มาอยู่นำข้อยบ่ได้ สิมาเว้าคำว่ามึงกูด่าอีห่าบ่ได้เด้ แต่ตอนลาวช่วงลาวมาใหม่ๆ อะ เป็นอยู่พี่น้อง อ้นฮ้ายนี่แหละ ลาวย่างเข้าในห้องลาว ลาวอัดประตูปั้งใส่อ้นเลย อ้นฮ้ายนี่ เฮียนเฮ็ดจักเทื่อ มึงออกมานี่ กูสิตีมึงจั่งซั้นจั่งซี้ แต่อ้นก็บ่ได้ตีพี่น้อง เจ้าอย่าเฮ็ดแบบนี้จักเทื่อ ไผบอกไผสอนเจ้าเฮ็ด เจ้าอย่าเฮ็ดได๋ เออ ข้อยส่งเจ้ากลับไปหาย่าเจ้าได้ อ้นก็ฮ้าย ฮ้ายตลอด เฮ็ดนั่นเฮ็ดนี่ผิด ฮ้าย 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 ผมซึมซับ เดี๋ยวนี้ก็เริ่มเปลี่ยนไปหลายพี่น้อง แต่ก็ยังลอยเฮ็ดอยู่ ทำผิดตีเลย จะไม่กลัวเรา เพิ่นว่า เวลาทำตีเลย เพิ่นว่า ออโต้เก่งมาก น่ารัก กินเก่งด้วย เห็นคลิปสาวมน ขอชมเชยบ่าวเต้ ที่รู้จักเข้าพี่เข้าน้อง ดีกว่าเมื่อก่อนเยอะ พูดมากขึ้น ดีแล้วละ อยู่ใกล้กันไปมาหาสู่กัน บ่าวเต้ลาวเป็นคนขี้อาย ถึงจะไม่พึ่งพากันได้ ผลดีใจทางใน เปรียบไปที่ดีของบ่าวเต้ ต้องเข้าสังคมครับ แม่น และสาวมน พี่เพชร แม่หมอนก็เป็นคนดี ง่ายๆ ไม่หวง ไม่หวงกิน น้องออโต้โตน่ารัก เดี๋ยวกลับไทยจะส่งของให้ เสื้อผ้ารองเท้า จ้า ขอบคุณมากๆ ค่ะ คือบ่าวเต้น่ะ หนึ่งเนาะ ลาวเป็นคนที่จักแบบใดพี่น้อง บางทีอ้นเมือเฮือนลาว ลาวก็บ่คลุกคลีกับพี่กับน้องลาวนะ อ้ายน้องเขาบ่ได้ลมกันนะพี่น้อง คันเมือไปนี่บ่าวเต้ลาวสิไปนั่งเว้านั่งลมนั่งแอ่น บ่มี นอกจากโทรหาหมู่ หมู่ เฮ้ย มึงอยู่ไส มึงมีกินบ่ มึงกินเบียร์ไส นั่น เลี้ยงกูแหน่ กูขอตูดมึงแหน่ เออ กับหมู่กับคู่ล่ะ อันนั้นอยู่ แต่กับพี่กับน้องในเฮือนน่ะบ่ คือเอา ลาวกับน้องชายลาวคือกันพี่น้อง เขาเว้ากันมื้อหนึ่งบ่ฮอด 10 ความพี่น้องเอ้ย ก็บ่ฮู้เป็นคนแบบใด มีแต่ป้าเตี้ย คันลาวอยากเว้า เต้มึงมานี้ กูสิเว้านี่ แบบนี้ ลาวจนเอิ้นออกมา เอิ้นมา มึงนั่งนี่ มึงฟัง มึงอย่าฟ้าวเถียง สิประมาณนั้นพี่น้องเอ้ย นี่ก็ป้ามนเอิ้นก็ไปพี่น้องเอ้ย เพิ่นเป็นคนขี้อาย คันว่าให้ย่างไป กับมื้อเช้านี่ก็ย่างไปอยู่ ไปลืมหมวก ไปเอาหมวก สาวโอนเคยสังเกตดูคลิปตัวเองไหม เธอชอบเหม่อลอย คุยไปมองไป เม่อไปลอยไป เออ เบิ่งอยู่พี่น้องเอ้ย เบิ่ง บ่แม่นบ่เบิ่งเด้อ เบิ่ง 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 จักมันเป็นหยัง มันคิดได้พี่น้องเอ้ย กำลังเว้า เฮาก็ต้องคิดหา คิดว่า เออ เฮาสิเว้าอีหยังออกไป เฮาสิเว้าอีหยังออกไป มันนะ มันก็ เอฟซีเบิ่งเฮา มันก็คือการเหม่อลอยเนาะพี่น้อง ตัดปัญหาส่งคืนให้พ่อเขา เป็นเด็กดื้อมากๆ อดคิดเลยนะ น้องบอลลาวกำลังโตพี่น้อง ถ้าไปอยู่นำพ่อลาวนี่เป็นเด็กเสเพ ติดยงติดยาแน่นอน เออ ก็เว้าบ่ได้ เว้าบ่ฟังเลย คันไปอยู่นำพ่อ สิไปอยู่นำพ่อใด ขนาดโตลาวเอง ลาวก็ยังไปอาศัยกับเจ้าอยู่แล้ว เออ นะ ไปอาศัยกับเจ้าอยู่แล้ว ลาวยังเลี้ยงลาวยังบ่รอด เลี้ยงลาวยังบ่ได้ ลาวยังขอเงินแม่ใช้เลย เอาเงินมาให้แม่ก็มาขอคืนก็ซ้ำบ่ได้ให้ เผลอๆ ก็มาขอเงินลาวเนาะ อ้นเหม่อจนเกือบหลับ แต่กลับมาได้ เต้เต้พูดคนเดียว งงๆ เลย โอ้ย พี่น้องเอ้ย อ้นก็ขอโทษขออภัยเด้อพี่น้องเด้อ ออโต้เป็นพระเอกช่องนี้เลยนะ นี่ น่ากลัวไฟฟ้าช็อต ไฟฟ้าช็อต ถ้าซ่อม เขาบอกเลยตายได้ ตายได้เลยนะ แม่นพี่น้อง แบบไฟฟ้านี่มันปุ๊บเลย มันดับหมดเฮือนเลยพี่น้อง มันใช้บ่ได้เลย จักเพิ่นไปเฮ็ดไปสังหยังวะ น้องบอลน่ะ เอ้ย หยังวะ เป็นหยังกะย่าแหละพี่น้อง อ้นบ่อยากให้ลูกเป็นหยังนี่แหละ เป็นห่วงเรื่องแบบนี้ ย้าน อ้นยังมีลูกแต่สองคนนี่พี่น้องเอ้ย บ่ได้มีหลายคน นี่หมอน้อยๆ นะก็อาบน้ำให้เห็นหน่อยหนึ่งพี่น้อง หมอโตนะ โตปีดนะ เห็นหน่อยหนึ่งเลย หมอนี่ก็นั่งอยู่นี่ โอเคพี่น้อง ไปก่อน คลิปนี้มันสิยาวเด้อพี่น้อง มาตอบคอมเมนต์เอฟซี เมื่อวานนี่บ่ได้เข้าไปอิหยังเลยพี่น้องเอ้ย อันน่าจะบ่าวเต้เข้าไปกดใจกดหยังให้ เข้าไปเบิ่ง อ้นก็ไปเฮ็ดหั้นเฮ็ดนี่กินอยู่พุ้นเนาะพี่น้องเนาะ บ่ได้เบิ่งเลย คลิปก็ได้คลิปเดียววานนี่พี่น้องเอ้ย ไปก่อนพี่น้อง ขอบอกขอบใจเอฟซีมาทุกผู้ทุกคนที่เข้ามารับชมรับฟังเด้อพี่น้องเด้อ ขอให้เอฟซีมาทุกผู้ทุกคน ขอให้โชคให้หมานให้ร่ำให้รวย ให้อยู่ดีมีแฮงพี่น้อง สุขกายสุขใจเด้อพี่น้องเด้อ ความเจ็บอย่าได้ ความไข้อย่ามีพี่น้องเอ้ย อยู่ดีมีแฮงมาทุกผู้ทุกคน ให้มีแต่ความสุขความเจริญมาทุกผู้ทุกคนเด้อพี่น้องเด้อ สบายดีพี่น้อง บาย